무호흡 수면장애. 종류와 원인. 폐쇄성 수면 무호흡 가장 흔함. 수면 중 목 근육이 이완 기도가 좁아지거나 막힘. 위험 요인 비만, 목둘레, 큼, 편도아데노이드 비대, 하악이 작은 구조, 음주수면제. 중추성 수면 무호흡. 뇌의 호흡 조절 신호가 일시적으로 감소. 신부전, 뇌질환, 일부 약물과 연관. 혼합형. 위 두 가지가 함께 존재. 주요 증상. 밤에 심한 코골이, 숨이 멎는 소리 동반자가 먼저 알아차리는 경우 많음. 숨막힘으로 깸, 잦은 각성. 입마름, 야간력. 낮엔 과도한 졸림, 운전회의 중 졸림. 두통, 특히 아침, 집중력 저하, 기억력 감소. 짜증, 우울감. 왜 위험한가? 치료하지 않으면 다음 위험이 증가. 고혈압, 부정맥, 심근경색, 뇌졸중. 당뇨, 대사증후군. 교통사고, 위험졸음운전. 삶의 질 저하 및 우울불안. 진단방법. 표준검사, 수면다원 검사, 뇌파, 호흡, 산소포화도 등을 밤새 측정. 지표. AHI 무호흡에서 저호흡 지수 1시간당 호흡 이벤트 수 5에서 14 경도, 15에서 29 중등도, 30 중증. 간이검사 가정용로 선별 후 정밀검사로 확진하기도 함. 치료 옵션. 생활습관 교정 모든 단계에서 기본. 체중 감량, 특히 복부목 주변 지방 감소. 옆으로 자기 자세 치료, 음주수면제 피하기. 규칙적 수면. 양압기 치료 가장 표준적. 양압기. 마스크로 공기를 보내 기도를 열어줌. 효과 코골이 감소, 산소 유지, 낮 졸림 개선, 심혈관 위험 감소. 단점 초기 적응 마스크 불편, 건조감. 구강내 장치. 하악을 앞으로 당겨 기도를 넓힘. 경도 중등도에서 고려. 수술. 편도아데노이드 절제, 비중격 교정, 기도 확장 수술 등. 구조적 문제 명확할 때 선택. 중추성의 경우. 원인 질환, 신부전 등 치료, 특수 양압 모드 사용. 언제 검사를 받아야 하나? 다음 중 2개 이상이면 검사 권장. 큰 코골이 플러스 숨멎음 목격. 낮에 심한 졸림, 집중력 저하. 고혈압, 특히 약으로도 조절 어려움. 비만, BMI 또는 목둘레 증가. 아침 두통, 야간 각성, 잦음. 현실적인 관리 팁. 체중 5 내지 10% 감량만으로도 AHI가 의미있게 감소하는 경우 많음. 베개, 자세 보조 옆으로 자기만으로도 경도에서 개선 가능. 양압기는 처음 2에서 4주 적응이 핵심. 마스크 맞춤, 가습기 사용 도움. 음주는 취침 3-4시간 전부터 피하기.